మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో ఒక అద్భుతమైన పానీయం గురించి మనం తెలుసుకోబోతున్నాం. అల్లం టీ ఆరోగ్య రహస్యాలు. వర్షం పడిన సాయంత్రం వేళ, చలికాలం ఉదయం లేదా జలుబు ఇలాంటి సందర్భాలలో వేడివేడి అల్లం టీ అనేది తాగాలని ఎవరికైనా అనిపిస్తూ ఉంటుంది. అల్లం టీ కప్పు చేతిలో పట్టుకొని దాని సువాసనని పీల్చుకుంటూ ఉంటే ఒక రకమైనటువంటి అలౌకికమైనటువంటి అనుభూతిని చెందుతూ ఉంటారు. ఇది మాటల్లో వర్ణించలేనిది. ఆ ఘాటైన వాసన మనసుని, శరీరాన్ని ఒకేసారి స్టిమ్యులేట్ చేస్తుంది. ప్రతి గుటకలో ఒక హాయి, ఒక రిలీఫ్, ఒక సాంత్వన లభిస్తుంది. అల్లం టీ కేవలం ఒక పానీయం కాదు, ఇది మన ఇంటి వైద్యంలో, మన పెద్దల ఆచారాలలో ఒక భాగం. ఈ అల్లం అంటే జింజబర్ అఫిషినేల్ అనేది ఒక సుగంధ ద్రవ్యంగా, ఔషధంగా మన చరిత్రలో వేల సంవత్సరాలుగా ఉపయోగంలో ఉంది. కానీ ఆయుర్వేదంలో దీన్ని మహౌషధి అంటారంటే ఒక గొప్ప ఔషధం అని. దీంట్లో ఉండేటువంటి విశేషమైన రసాయనిక సమ్మేళనాలు శరీరానికి చాలా మేలు చేస్తాయి. అల్లం అనేది కేవలం ఒక సుగంధ ద్రవ్యం కాదు, చెప్పుకున్నట్టుగా ఇది మనకు ప్రకృతి ఇచ్చిన ఒక వరం. అల్లం టీని మీరు తీసుకోవటం వల్ల జీర్ణశక్తి పెరుగుతుంది, రోగనిరోధక శక్తి అనేది ఇంప్రూవ్ అవుతుంది. ఇది ఆయుర్వేదం చెప్తుంది. ఇవన్నీ ఆధునిక శాస్త్రం కూడా కన్ఫర్మ్ చేసినటువంటి నిజాలు. అల్లం టీ జలుబు, దగ్గు లాంటి అనారోగ్యాల నుంచి రిలీఫ్ని ఇస్తుంది. ఇది మన శరీరానికి ఒక రకమైనటువంటి హీట్ని, వేడిని అందిస్తుంది. అలాగే జీవక్రియని వేగవంతం చేస్తుంది, బరువు తగ్గడానికి సహాయపడుతుంది. అల్లం టీలో ఉండేటువంటి బయోయాక్టివ్ కాంపౌండ్స్ అనేవి మన శరీరంలో కణాలని రక్షిస్తాయి. ఈ ముఖ్యమైన శాస్త్రీయ విషయాలన్నింటినీ కూడా తేలికపాటి భాషలో మనం చెప్పుకుందాం. ముందుగా మనం తెలుసుకోవాల్సింది తయారీ విధానం. అల్లం టీని తయారు చేయడానికి చాలా పద్ధతులు ఉన్నాయి. మన అభిరుచికి, మన ఆరోగ్యానికి అనుగుణంగా రకరకాలుగా దీన్ని తయారు చేసుకోవచ్చు. అల్లం టీని మన రోజువారీ జీవితంలో ఎలా మనం చేసుకొని వాడుకోవచ్చో తెలుసుకుందాం. ఒకటి, సాధారణ అల్లం టీ. దీనికి మీకు కావాల్సింది ఏమిటి? తురిమిన అల్లం 1 టీ స్పూన్, నీళ్లు 1 కప్పు, ఇంతే. దీని తయారీ ఎలాగంటే, ఒక గిన్నెలో 1 కప్పు నీళ్లు తీసుకొని దాంట్లో 1 టీ స్పూన్ తురిమిన అల్లం కలపండి. ఆ నీళ్ళని ఒక 5 నుంచి 10 నిమిషాల పాటు బాగా మరిగించండి. తర్వాత వడపోసుకొని ఇది కొద్దిగా వెచ్చగైన తర్వాత తాగేయండి. ఇక తేనె అల్లం టీ కలిపి కూడా తయారు చేసుకోవచ్చు. ఈ తేనెతో అల్లం టీని ఎలా తయారు చేసుకోవాలి ఇది కూడా తెలుసుకుందాం. తురిమిన అల్లం మీకు 1 టీ స్పూన్ కావాలి. అలాగే నీళ్లు 1 కప్పు కావాలి. తేనె 2 టీ స్పూన్లు కావాలి. దీని తయారీ విధానం ఎలా అంటే, ఒక గిన్నెలో నీళ్లు అలాగే అల్లం తురుము వేసి 5 నుంచి 10 నిమిషాలు ముందు మరిగించండి. ఆ టీని వడపోసుకొని అది కొద్దిగా చల్లగైన తర్వాత మాత్రమే తేనె కలపాలి. ఎప్పుడు కూడా తేనెని చివరిలో కలపాలి, వేడి చేయకూడదు అంటుంది ఆయుర్వేదం. తేనెని వేడి టీలో వేశారనుకోండి, దాంట్లో ఉండే పోషకాలు నశిస్తాయి. తేనె కలిపినటువంటి అల్లం టీ జలుబు, దగ్గు, ఛాతి పట్టేయటం, అలాగే కఫం చిక్కగా రావటం, ఇలాంటి వాటికి చక్కగా పనిచేస్తుంది. జలుబు స్టార్టింగ్ ఫేజ్లో ఈ టీని తాగితే లక్షణాలు తీవ్రతరం కాకుండా ఉంటాయి. ఇంకొక మంచి పద్ధతి ఏంటంటే నిమ్మకాయ అల్లం టీ. దీనికి మీకు కావాల్సింది తురిమిన అల్లం 1 టీ స్పూన్, అంటే ఒక 3 నుంచి 5 గ్రాములు, అలాగే నీళ్లు 1.5 కప్పులు, మీ టేస్ట్కి తగ్గట్టుగా చక్కెర లేదా తేనె రుచికి సరిపడా, అంటే 1 టీ స్పూన్ అయితే మంచిది. ఇక నిమ్మరసం 1 టీ స్పూన్, అంటే సుమారుగా ఒక 5 మిల్లీలీటర్లు. ఇక వేడిగా తాగటానికి మీరు దీన్ని వాడుకోవాల్సి ఉంటుంది. అంటే నీళ్ళల్లో అల్లం వేసి ఒక 5 లేదా 10 నిమిషాలు మరిగించండి. తర్వాత వడపోసుకొని నిమ్మరసం, చక్కెర లేదా తేనె కలపండి. తేనె అయితే 1 టీ చల్లగా అయిన తర్వాత, అంటే గోరువెచ్చగైన తర్వాతే కలపాలి, వేడిగా ఉన్నప్పుడు తాగాలి. ఇంకోటి ఏంటి, పాలతో కూడా అల్లం టీ తయారు చేసుకోవచ్చు. దీనికి మీకు కావాల్సింది అల్లం పేస్ట్ 1 టీ స్పూన్, అంటే 3 నుంచి 5 గ్రాములు, అలాగే సాధారణ టీ పౌడర్ ఇది 1/2 టీ స్పూన్, నీళ్లు 1.5 కప్పులు, చక్కెర రుచికి సరిపడా లేదా 1 టీ స్పూన్ అయితే మంచిది, బెల్లం కూడా కలుపుకోవచ్చు, పాలు 1 పావు కప్పు. ఇలా మీరు సిద్ధం చేసుకోవాలి. దీని తయారీ ఎలాగంటే, ఒక గిన్నెలో నీళ్లు తీసుకొని టీ పౌడరు, అలాగే చక్కెర కానీ బెల్లం తురుము కానీ, అలాగే అల్లం పేస్ట్ వేసి 10 నుంచి 15 నిమిషాలు మరిగించండి. తర్వాత పాలు కలిపి మరొక 5 నిమిషాలు మరిగించండి. వడపోసుకొని వేడిగా ఉన్నప్పుడు తాగండి. ఈ అల్లం టీలు రకరకాలు. మీరు ఎలా చేసుకున్నా దీని ఆరోగ్యం తాలూకు ఆరోగ్య ప్రయోజనాలు తెలుసుకోవాలి. అల్లం టీ కేవలం మనకి రిలీఫ్ని ఇవ్వడమే కాదు, ఇది మన శరీరంలో అనేక అంతర్గత మార్పులను తీసుకొస్తుంది. అల్లం ముఖ్యంగా దీంట్లో ఉండేటటువంటి ప్రత్యేకమైన ఆల్కలాయిడ్స్, అంటే జింజరోల్స్, షుగర్స్ లాంటివి ఆ నీటిలో కరిగి మన శరీరానికి మేలు చేస్తాయి. అల్లం టీ అద్భుతమైన ఆరోగ్య ప్రయోజనాన్ని వరుసగా తెలుసుకుందాం. 1, వికారం, వాంతుల్ని దూరం చేస్తుంది. ఇది ప్రయాణాలలో వచ్చే వికారం కానీ, వాంతులు కానీ, ట్రావెల్ సిక్నెస్ ఇలాంటి ఉన్నప్పుడు అల్లం టీ బాగా పనిచేస్తుంది.
ఆఖరికి కీమోథెరపీ తీసుకునేటువంటి రోగుల్లో కూడా ఈ వామిటింగ్ సెన్సేషన్ తగ్గించడానికి సహాయపడుతుంది. అయితే గర్భిణీ స్త్రీలు అల్లం టీని మరీ ఎక్కువగా తాగడం సరికాదు, ఎందుకంటే అది గర్భాశయ సంకోచాలకు మళ్ళీ దారి తీయొచ్చు. ఇలాగే జలుబు దగ్గుకు కూడా ఇది దివ్యమైన ఔషధం కింద పనిచేస్తుంది. వర్షాకాలం రాబోయేది, చలికాలం, ఈ అల్లం టీ రోగనిరోధక శక్తిని పెంచుతుంది, నాన్ స్పెసిఫిక్ ఇమ్యూనిటీని ఇది ఇంప్రూవ్ చేస్తుంది. అల్లం టీ ఒక సహజమైన యాంటీవైరల్, యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది. శ్వాసనాళాల లోపల ఉండే వాపును తగ్గించి ఉబ్బసం లాంటి వాటిని కంట్రోల్ చేస్తుంది. ఇంకా దగ్గు లాంటి వాటి నుంచి కూడా రిలీఫ్ని ఇస్తుంది. అల్లం టీలో ఉండే సహజమైనటువంటి సమ్మేళనాలు ఖండాల తాలూకు సంకోచాన్ని వ్యాకోచపరుస్తూ సడలిస్తాయి. దీంతో లక్షణాలు తగ్గుతాయి, అంటే పట్టేసుకున్నటువంటి ఛాతిలో ఇలాంటివి తగ్గుతాయి. ఇక ఋతుస్రావ నొప్పుల నుంచి కూడా రిలీఫ్ని ఈ అల్లం టీ అనేది ఇస్తుంది. మెన్స్ట్రువల్ క్రాంప్స్లో మంచి ఉపయోగం జరుగుతుంది. ఋతుస్రావం టైంలో చాలామంది మహిళలు తీవ్రమైన కడుపు నొప్పిని ఎదుర్కొంటూ ఉంటారు. ఈ టైంలో ఒక కప్పు వేడి అల్లం టీ తాగితే ఖండాల నొప్పులు తగ్గుతాయి, రక్త ప్రసరణ అనేది సజావుగా జరుగుతుంది. దీంతో నొప్పి అనేది తగ్గుతుంది. ఇక అమేజింగ్ విషయం ఏంటంటే బరువు తగ్గటానికి కూడా, వెయిట్ లాస్కి ఈ అల్లం టీ మీకు ఉపయోగపడుతుంది. అల్లం టీని సన్నబట్టడానికి ఒక స్లిమ్మింగ్ ఫార్ములా లాగా కూడా వాడుకోవచ్చు. అల్లంలో ఉండేటువంటి ధర్మోజెనిక్ లక్షణాలు, అంటే ధర్మోజెనిక్ ప్రాపర్టీస్ అనేవి శరీరం తాలూకు జీవక్రియని, అంటే మెటబాలిజాన్ని పెంచుతూ కొవ్వు క్యాలరీలను కాల్చేస్తాయి. అల్లం నిమ్మకాయ కరిగతోటి ఈ బరువు తగ్గటం అనేది వేగవంతం అవుతుంది. ఇక రక్త ప్రసరణని ఇంప్రూవ్ చేసుకోవడానికి, బ్లడ్ సర్క్యులేషన్ని ఎన్హాన్స్ చేయడానికి కూడా దీన్ని వాడుకోవచ్చు. అల్లం టీలో ఉండేటువంటి జింజరాల్స్ అనే ఆల్కలైడ్స్ రక్తపోటును తగ్గిస్తాయి. ఇది రక్తనాళాలలో ఒత్తిడిని తగ్గిస్తూ రక్త ప్రసరణని సులభతరం చేస్తుంది. అల్లంకి రక్తాన్ని పల్చబరిచేటటువంటి బ్లడ్ థిన్నింగ్ లక్షణాలు కూడా ఉన్నాయి. అంటే ఇది గుండెపోటు వచ్చే అవకాశాన్ని కూడా తగ్గిస్తుంది. అమేజింగ్ కదా. ఇక ఒత్తిడి, ఆందోళన నివారణ కోసం కూడా, ఈ స్ట్రెస్ని, టెన్షన్ తగ్గించుకోవడానికి కూడా అల్లం టీని వాడుకోవచ్చు. అల్లం టీ మనసుని, శరీరాన్ని ప్రశాంతంగా ఉంచుతుంది, ఒత్తిడిని, ఆందోళనని తగ్గిస్తుంది. అల్లం మన శరీరంలో ఒత్తిడి హార్మోన్ అయినటువంటి కార్టిసాల్ స్థాయిని తగ్గిస్తుందని అధ్యయనంలో తేలింది. ఇంకొక అమేజింగ్ విషయం ఏంటంటే కొలెస్ట్రాల్ని ఇది తగ్గిస్తుంది, అంటే కొలెస్ట్రాల్ లెవెల్స్ని నార్మలైజ్ చేస్తుంది. అలాంటి శరీరంలో చెడు కొలెస్ట్రాల్, అంటే LDL, ఇంకా ట్రైగ్లిజరైడ్ స్థాయిని తగ్గిస్తుంది. దీంతో గుండె జబ్బులు వచ్చే ప్రమాదం తగ్గుతుంది. అయితే ఇదొక ఔషధం కాబట్టి జాగ్రత్తలు, దీని దుష్ప్రభావాలు కూడా తెలుసుకోవాలి. ఏదైనా సరే మోతాదు మించితే అమృతం కూడా విషం అవుతుంది. అలాంటి విషయంలో కూడా అదే పనిచేస్తుంది, ఇదే వర్తిస్తుంది. 3 నుంచి 5 గ్రాముల అల్లంతో చేసిన టీ సురక్షితం. కానీ మోతాదు మించిందనుకోండి, మళ్ళీ అది వేడి దుష్ప్రభావాలు కనిపిస్తాయి. అంటే ఛాతిలో మంట రావచ్చు. అలాంటి ఎక్కువ మోతాదులో తాగితే జీర్ణ సమస్యలు అనేవి ఇబ్బంది పెడతాయి. అయితే ఎక్కువ తాగితే ఛాతిలో మంట, కడుపులో అసౌకర్యం ఇలాంటివి పెరిగే రిస్క్ ఉంటుంది. కానీ పరిమిత మొత్తాల్లో వాడితే మళ్ళీ అదే జీర్ణక్రియ ఇంప్రూవ్. ఇక వాంతులు, వికారం లాంటి సందర్భాలలో, నాసియా అండ్ వామిటింగ్ ఉన్నప్పుడు దీన్ని మోతాదు మరీ ఎక్కువ ఉందనుకోండి, మరి వికారం, వాంతులు ఎక్కువైపోతాయి. మామూలు మోతాదులో తగ్గిస్తాయి, కానీ మోతాదు ఎక్కువైతే ఇవి మళ్ళీ ఎక్కువైపోతాయి. ఇక ఆ రక్తపోటు తక్కువ ఉందనుకోండి, అప్పుడు ఆ తక్కువ రక్తపోటు ఉన్నప్పుడు ఈ అల్లం టీ తీసుకుంటే అది ఇంకా పడిపోయేటటువంటి అవకాశం ఉంటుంది. గర్భిణీ స్త్రీలు, పాలిచ్చే తల్లులు, ప్రెగ్నెన్సీలో ఇలాంటి టైంలో దీన్ని వైద్య సలహాతో వాడుకోవటం అవసరం. అల్లం టీకి సంబంధించి ఇతర జాగ్రత్తలు కూడా ఉన్నాయి మీరు తెలుసుకోవాల్సినవి. రక్తస్రావ సమస్యలు ఉన్నా, లేకపోతే ఓవర్ బ్లీడింగ్ అవుతున్నా, లేకపోతే ఏమన్నా కడుపులో అల్సర్స్ ఇలాంటివి ఉన్నా, అప్పుడు అల్లం రక్త ప్రసరణ పెంచుతుంది కాబట్టి జాగ్రత్తగా ఉండాలి. అలాగే సర్జరీ మీకు ఏదైనా జరిగితే అప్పుడు మీరు ఈ అల్లం టీని తీసుకుంటే అప్పుడు రక్త ప్రసరణలో సమస్యలు వచ్చేటటువంటి బ్లీడింగ్ టెండెన్సీస్ పెరుగుతాయి. కాబట్టి 3 వారాల ముందు నుంచి అల్లం టీ తాగడం పూర్తిగా మానేయాలి. ఇంకొక డ్రగ్ ఇంటరాక్షన్స్ కూడా ఉండే రిస్క్ ఉంటుంది. రక్తాన్ని పలచబరిచేటటువంటి మందులు ఏమన్నా వాడుతుంటే, బ్లడ్ థిన్నింగ్ మెడిసిన్స్, ఉదాహరణకు యాస్పిరిన్ కానీ, వార్ఫరిన్ ఇలాంటివి, అప్పుడు అల్లం టీ తాగే ముందు తప్పనిసరిగా వైద్య సలహా తీసుకోవాలి. ముగింపుగా ఒక ముఖ్యమైన మాటని మీకు విన్నవించాలి. అల్లం టీ ఒక అద్భుతమైన పానీయం. ఇది మన ఆరోగ్యానికి చాలా విధాలుగా మేలు చేస్తుంది. కానీ ఎలాంటి ఔషధమైనా, పానీయమైనా, ఎంత ఆరోగ్యకరమైనా కానీ దాన్ని సరైన మోతాదులో, మోడరేషన్ ఇస్ ద కీ అంటుంది ఆయుర్వేదం, సరైన మోతాదులో మాత్రమే వాడాలి. అప్పుడే దాని ప్రయోజనాలు పూర్తిగా మీకు లభిస్తాయి. అతిగా వాడారనుకోండి దుష్ప్రభావాలు మళ్ళీ వచ్చే రిస్క్ ఉంటుంది. మన ఆరోగ్యం అనేది ఒక దేవాలయం. దాన్ని మనం ఎంత పవిత్రంగా, ఎంత జాగ్రత్తగా చూసుకుంటామో అది మనకి అన్ని రకాలుగా ఉపయోగపడుతుంది. మనం తీసుకునే ప్రతి ఆహారం, ప్రతి పానీయం మన శరీరానికి ఒక ఔషధంలాగా ఉండాలి. అల్లం టీ అనేది ఒక దైవత్వాన్ని పెంచేటువంటి ఒక అద్భుతమైన పానీయం. కానీ దీన్ని వివేకంతో, సరైన అవగాహనతో మీరు వాడుకోవాల్సి ఉంటుంది. ఎందుకంటే మన ఆరోగ్యం మన చేతుల్లో ఉంటుంది కాబట్టి.
ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు ఒక నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ మీరు క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తలకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. Stay healthy, stay happy, be positive, keep smiling. Love you all. Subham.